সিলেট উসমানী ইন্টারন্যাশনাল এয়ারপোর্টর কান্দার বড়শোলা নয়াবাজার এলাকাত অবৈধ দোকানপাট, ঘরবাড়ি উচ্ছেদর অভিযান চালাইছে বাংলাদেশ সিভিল এভিয়েশনে। শনিবার বিয়ানে ই উচ্ছেদ অভিযান চালানি অয়। অভিযান লইয়া এয়ারপোর্ট কর্তৃপক্ষ আর লোকাল ব্যবসায়ী অকলর দুইমুখী মাত হুনা গেছে। এয়ারপোর্ট কর্তৃপক্ষে কইছে, আগে নোটিশ দিয়া ই উচ্ছেদ অভিযান চালানি অইছে। ই জাগার মালিক বাংলাদেশ সিভিল এভিয়েশন। ইবাদি সময় চাওয়ার বাদে উচ্ছেদ অভিযান চালানির কারণে খুব গুসা করছইন ব্যবসায়ী অকলে। খবর লইয়া জানা গেছে, স্বাধীনতা যুদ্ধর প্রায় 2 বছর বাদ থাকি বড়শোলা নয়া বাজার চালু আছে। বাজারো আছে শ শ দোকান। বাজারর কাঁচা বাজারর যে সাইড, ইটা সদর উপজেলা প্রশাসন থাকি প্রতি ফিরা লিজ দেওয়া অয়। এর বাইরেও বাজারর বাদবাকি গালার মালিক প্রতিরক্ষা বিভাগ। ব্যবসায়ী অকলে হন থাকি ইজারা আনিয়া বাজার চালাইতা। খবর লইয়া আরও জানা গেছে, গেছে কদিন আগে ই জাগার দায়িত্ব প্রতিরক্ষা বিভাগ থাকি পাইছে সিভিল এভিয়েশন কর্তৃপক্ষে। এর বাদ থাকি ই জাগা উসমানী এয়ারপোর্টর আন্ডারে নেওয়ার লাগি বাজার উচ্ছেদ করার সিদ্ধান্ত লওয়া অইছে। বিষয়টা বাজারর ব্যবসায়ী সমিতিরে জানানি অইছে। ব্যবসায়ী অকলে তারার মাল সামান হরানির লাগি আর বাকি টেকা তুলার লাগি সুযোগ চাইরা কয়দিন সময় চাইছলা। গেছে বৃহস্পতিবার তারা বাজারো সমাবেশও করছইন। ই ব্যাপারে বড়শোলা নয়াবাজার ব্যবসায়ী সমিতির সহসভাপতি আব্দুল মজিদ মুন্নায় কইছইন, বাজারর কাঁচা বাজারর সাইড উপজেলা প্রশাসন থাকি লিজে আনা। লিজর মেয়াদ সামনর ডিসেম্বর পর্যন্ত। বাজারর বাকি গালা প্রতিরক্ষা বিভাগর। তারা চিটাগাং অফিস থাকি ইজারা আনছইন। অখন তারা হুনছইন প্রতিরক্ষা বিভাগে জাগা ইগুন সিভিল এভিয়েশনরে দিলাইছে। এর বাদে ই জাগা উসমানী এয়ারপোর্টর আন্ডারে নেওয়ার লাগি বাজার উচ্ছেদ করা অইছে। বাজারত 300র লাখান দোকান আছিল, সব তুলা অর। ব্যবসায়ী অকলর বাক্কা ক্ষতি অইগেলো। তারা সময় চাইছলা, কিন্তু পাইছইন না। বড়শোলা নয়াবাজার ব্যবসায়ী সমিতির সভাপতি হাবিবুর রহমান ফঙ্কিয়ে কইছইন, প্রতিরক্ষা বিভাগর জাগা সিভিল এভিয়েশনরে দেওয়া অইছে, তারা উচ্ছেদ করছে বাজার। ব্যবসায়ী অকল অখন পথর ফকির। কেউর গেছ থাকি তারা কুনু সান্ত্বনা পাইছইন না, কেউ কুনু জাতর কথাও দিছে না। সিলেট উসমানী ইন্টারন্যাশনাল এয়ারপোর্টর ম্যানেজার হাফিজ আহমদে কইছইন, প্রতিরক্ষা বিভাগ থাকি সিভিল এভিয়েশন ই জাগা পাইছে। নিজর সম্পত্তি রক্ষার লাগি বাজার উচ্ছেদ অভিযান চালানি অইছে। ই জাগা অখন উসমানী এয়ারপোর্টর আন্ডারে। ই জাগাত বাউন্ডারি ওয়াল করার চিন্তা আছে।